สวัสดีครับ วันนี้ข้อยจะมางมหอยให้เบิ่ง อันนี้ก็คือคนที่จะมาสาธิตให้ดู ให้เบิ่งว่าวิธีการจับหอยมันเป็นยังไงนะครับผม เอาลองเลยครับ ลองเลยนะ ไม่ทราบว่าคุณกำลังหาอีหยังอยู่ครับผม หอยกับกี้ครับผม หอยกับกี้เหรอ โอ้ วันนี้ไอ้เรื่องว่าสิดังวันนี้แหละ คุณเพาะอะไรแล้วคะ นี่ไง ท่านผู้ชม หอยเน่าครับ บ่เอา ข้อยอยากได้หอยสดๆค่ะ ได้ ๆ บ่เอาครับไอ้นี่ จะต้องหาหอยที่มันสดๆ บ่ หอยน้อยบ่เอา มันบ่แซ่บ ต้องเอาหอยใหญ่ๆ โอ้ อันนี้มีหยังเนาะ อันนี้เขาเอิ้นว่าปลาเนาะ โทรศัพท์ข้อยตกน้ำนี่ข้อยโทรใส่ไอ้เหลื่อมบ่เลยเนาะ อันนั้นก็คือเฮือเนาะครับ เราจะมา เฮ้ยเหลื่อม เช้าแรกงมปลาฮะ ไปงม ไม่ทราบว่าเจ้ากำลังเฮ็ดหยังอยู่คะ หอยเน่าค่ะ บ่เอา มึงยิงมึงงมอย่างนั้นนี่ นี่ อยู่บ้านนี่มันลางเทื่อมันมีเด้ เฮาอยากได้ตัวนี้ ได้แล้ว ได้แล้วขนาดนี้ นี่คือหอยกับกี้ ที่มันเน่าแล้ว จะต้องไปงมหาอยู่ทางกลางเนาะ เขาแนมเฮาแปลกๆเนาะ แนมเฮาคือเฮาผีบ้า อุ้ย อีกตัวหนึ่งเชื่อเฮ็ดบัญชีตะมูทางลุกนี่ ไผ อ๋อ อี เดี๋ยวก็ลืม อีนุ้ย อู้ เจ้านี้มานี่ มาแกะกับเอานี่ พอผู้สาวเก่านี่ มันบ่เป็นอะไรเลยนี่ นี่คือไอ้เวียดนะ อู้ ผู้ใดนะมานี่ นั่น อุ้ย คือคนเลยเนาะ นั่นท่านผู้ชมเขาลงมาแล้ว ฮะ เขาลงมาแล้ว โอ้ เขาบ่หน้าเมือเลยเนาะ อู้ อันนี้ก็คือน้ำเนาะ ข้อยบ่เคยเห็นน้ำมาก่อนตั้งแต่เกิดมา อย่าเอิ้นเขามาไหม เขาบ่กล้าเห็นเขา อันนี้ก็คือ ปูนิยสถานอันเก่าแก่เนาะ ที่กำลังสร้างเมื่อวานนี้ อ๋อ แล้วมันเป่งน้ำลงหม่องใดแล้วนี่นะ โอ้ น้ำเขาลงมาหม่องนั้น เป่งลงหม่องนี้ สิหมดเงินหลายเนาะ นี่ไงเรือผม คือไหม้เลยว่ะ ไม่เรือผมเนี่ยมันต้องเห็นนี่เบิด เอ้ย มันกะวนเวียนอยู่แถวนี้แหละน้ำนะ บ่ไปไสดอก เสา โอ้ย เสาน้องเพลงอะ วันนี้เราก็จะมาเบิ่งปรมาจารย์เหลื่อมจับหอย เฮ้ย จับให้เบิ่งหน่อย มันก็จะอยู่แถวนี้แหละครับผม หอยเน่าไม่เอานะ ผมไม่ชอบหอยเน่า นั่นไง โอ้ย อันนี้ก็คือน้ำนะครับ เกิดมาไม่เคยเห็นน้ำมาก่อน เพิ่งเคยเจอก็วันนี้แหละ อันนี้ก็คือคนที่มากับเรา มีแต่คนหล่อๆเท่ๆทั้งนั้น ก็ให้เขาจะมีไปกันอยู่ ให้เขาไปกันอยู่ เป็นไรนะครับ จังหวะนี้เราก็จะไปท้าทายความกลัวกันนะครับผม กว่าผมจะมายืนจุดนี้ได้ มันกัดผม ผมไม่สนใจใครทั้งนั้นเพราะผมมึน เท่ ฮะ มันคือสิบ่ตกน้ำนั่นแหละเนาะ มันกายน้ำน่ะ นี่ก็คือเอ็มไทยนะครับผม เหมือนรถเลย อันนี้ มันเป็นบูธทางแดงใช่ไหม โอ้ ไปนี่เลยรถทางแดงเหมือนกันนั่นนี่เลย แล้วก็ไปทางไหนกันสองคนนะ อันนี้ก็คือรถพลเนี่ยนะครับ จอดสำราบอยู่ ว่าจะขี่รถคันก่อนมาอยู่ แต่ว่าผมไม่กล้าขี่ปานใด แต่บ่ทราบว่าคุณสิไปไสเนาะ คุณไปไสนี่ สิ่งที่คุณสร้างเหรอครับ อยู่บ่อนใด อันนี้ก็เป็นโบราณสถานเนาะ ที่เคยเว้ามาก่อนนี่ หากก็สร้างมาเมื่อกี้นี่แหละ สร้างเสร็จเนี่ยมานี่เอง เลย ก็นี่ก็เอามาจาก จากออสเตรเลีย โอ้โห นี่ไงที่นั่งนี่ ที่นั่งนี่ มันก็จะใส่เถิบแล้ว เพราะว่าผมยังไม่ใส่ใจมันเท่าไหร่ เหรอครับ ครับเวลา โอเคครับ สวยเหรอ ครับ ผมจะท่าเบิ่ง ตัวนี้ก็เป็นอ่างสำหรับ อันนี้ก็เป็นอ่างสำหรับล้างก้นนะครับผม ปวดขี้ปวดเยี่ยวก็มาได้นะครับ ไม่มีใครเห็นมันบัง โอ้โห โคตรสะดวก ตอนนี้ศิษย์ของแบกือ กับผม สิขอเมือก่อนเนาะ อันนี้ก็เป็นรถของแบเกี่ยว แบ เบิ่งแล้วก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้พวกท่านเลยเนาะ เฮ้อ มึงเว้าหยังนี่บ่ได้ยิน ทางเมือกะสิคือทางนี่แหละเนาะ เมือฮอดมันกะสิเป็นทางเว้ย แล้วก็ขี่ตามทางไปฮอดทาง แล้วก็ไปตามทาง อันนี้ก็คือรถของศิษย์แบกือเขาเนาะ อันนี้ก็เป็นเวฟ 100 เร่งได้ 2 ล้านกิโลเมตรต่อชั่วโมง เร่งมาหนึ่งทะลุมิติพอดาวเอเลี่ยนเลย เอายังไง อันนี้ก็คือเวฟโคลาวกากๆ เร่งได้ 60